ในบทเรียนนี้เราจะมาเรียนเกี่ยวกับแชมพูกันครับแชมพูหมายถึงแชมพูในภาษาเกาหลีครับหมายถึงผลิตภัณฑ์ดูแลเส้นผมชนิดเหลวที่ใช้สำหรับทำความสะอาดเส้นผมโดยทั่วไปจะพบได้ในห้องน้ำและใช้ระหว่างการอาบน้ำครับมีแชมพูครับ샴푸가 있어요. 샴푸가 있어요. 샴푸가 있어요. ฉันซื้อแชมพูครับ 샴푸를 사요. 샴푸를 사요. 샴푸를 사요. แชมพูราคาแพงครับ 샴푸가 비싸요. 샴푸가 비싸요. 샴푸가 비싸요. แชมพูราคาถูกครับ 샴푸가 싸요. 샴푸가 싸요. 샴푸가 싸요. มันคือแชมพูที่มีกลิ่นหอมครับ 향기로운 샴푸예요. 향기로운 샴푸예요. 향기로운 샴푸예요. ฉันหาแชมพูครับ 샴푸를 찾아요. 샴푸를 찾아요. 샴푸를 찾아요. ขอแชมพูหน่อยครับ 샴푸를 주세요. 샴푸를 주세요. 샴푸를 주세요. ฉันใช้แชมพูครับ 샴푸를 써요. 샴푸를 써요. 샴푸를 써요. มีแชมพูเยอะมากครับ 샴푸가 많아요. 샴푸가 많아요. 샴푸가 많아요. มันคือแชมพูขวดใหม่ครับ 새 샴푸예요. 새 샴푸예요. 새 샴푸예요. ไม่มีแชมพูครับ 샴푸가 없어요. 샴푸가 없어요. 샴푸가 없어요. ฉันเลือกแชมพูครับ 샴푸를 골라요. 샴푸를 골라요. 샴푸를 골라요. แชมพูดีมากครับ 샴푸가 좋아요. 샴푸가 좋아요. 샴푸가 좋아요. มันคือแชมพูแบบโฟมครับ 거품 샴푸예요. 거품 샴푸예요. 거품 샴푸예요. ฉันขอยืมแชมพูครับ 샴푸를 빌려요. 샴푸를 빌려요. 샴푸를 빌려요. มันคือแชมพูสมุนไพรครับ 한방 샴푸예요. 한방 샴푸예요. 한방 샴푸예요. ฉันชโลมแชมพูครับ 샴푸를 발라요. 샴푸를 발라요. 샴푸를 발라요. แชมพูสดชื่นมากครับ 샴푸가 시원해요. 샴푸가 시원해요. 샴푸가 시원해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับหวีกันครับ พิษแปลว่าหวีในภาษาเกาหลีหมายถึงอุปกรณ์ที่มีแถวของซี่ใช้สำหรับทำให้ผมเรียบจัดระเบียบหรือจัดแต่งทรงผมและเป็นของใช้ในชีวิตประจำวันที่พบได้ทั่วไปในบ้านส่วนใหญ่มีหวีอยู่
빚이 있어요. 빚이 있어요. 빚이 있어요. ฉันซื้อหวี 빚을 사요. 빚을 사요. 빚을 사요. หวีสวยจัง 빚이 예뻐요. 빚이 예뻐요. 빚이 예뻐요. ฉันมองหาหวี 빚을 찾아요. 빚을 찾아요. 빚을 찾아요. ฉันมองไปที่หวี 빚을 봐요. 빚을 봐요. 빚을 봐요. มันคือหวีอันเล็ก 작은 빚이에요. 작은 빚이에요. 작은 빚이에요. มันคือหวีอันใหญ่ 큰 빚이에요. 큰 빚이에요. 큰 빚이에요. ฉันต้องการหวี 빚이 필요해요. 빚이 필요해요. 빚이 필요해요. ฉันยืมหวี 빚을 빌려요. 빚을 빌려요. 빚을 빌려요. มันคือหวีไม้ 나무 빚이에요. 나무 빚이에요. 나무 빚이에요. มันคือหวีสีเหลือง 노란 빚이에요. 노란 빚이에요. 노란 빚이에요. ฉันจัดหวีใส่กระเป๋า 빚을 챙겨요. 빚을 챙겨요. 빚을 챙겨요. หวีมีน้ำหนักเบา 빚이 가벼워요. 빚이 가벼워요. 빚이 가벼워요. ฉันหยิบหวีออกมา 빚을 꺼내요. 빚을 꺼내요. 빚을 꺼내요. มันคือหวีอันใหม่ 새 빚이에요. 새 빚이에요. 새 빚이에요. ฉันเลือกหวี 빚을 골라요. 빚을 골라요. 빚을 골라요. ฉันซื้อหวีแล้ว 빚을 샀어요. 빚을 샀어요. 빚을 샀어요. หวีอยู่ที่ไหน 빚이 어디예요? 빚이 어디예요? 빚이 어디예요? ในบทเรียนนี้เราจะเรียนเกี่ยวกับทิชชู่ค่ะ 휴지, ให้ยูจีหมายถึงทิชชู่หรือกระดาษชำระในภาษาเกาหลีค่ะ ซึ่งหมายถึงกระดาษนุ่งที่ใช้แล้วทิ้งสำหรับทำความสะอาด เช็ดหรือเพื่อสุขอนามัยส่วนบุคคลในชีวิตประจำวันค่ะ มีทิชชู่ค่ะ 휴지가 있어요. 휴지가 있어요. 휴지가 있어요. ขอกระดาษทิชชู่หน่อยค่ะ 휴지를 주세요. 휴지를 주세요. 휴지를 주세요. มีทิชชู่อยู่เยอะมากค่ะ 휴지가 많아요. 휴지가 많아요.
휴지가 많아요. ฉันซื้อทิชชู่ค่ะ 휴지를 사요. 휴지를 사요. 휴지를 사요. เป็นทิชชู่ที่นุ่มค่ะ 부드러운 휴지예요. 부드러운 휴지예요. 부드러운 휴지예요. ฉันต้องการทิชชู่ค่ะ 휴지가 필요해요. 휴지가 필요해요. 휴지가 필요해요. ทิชชู่อยู่นี่ค่ะ 여기 휴지 있어요. 여기 휴지 있어요. 여기 휴지 있어요. ทิ้งทิชชู่ค่ะ 휴지를 버려요. 휴지를 버려요. 휴지를 버려요. ฉันกำลังมองหาทิชชู่ค่ะ 휴지를 찾아요. 휴지를 찾아요. 휴지를 찾아요. เป็นทิชชู่สีขาวค่ะ 하얀 휴지예요. 하얀 휴지예요. 하얀 휴지예요. ไม่มีทิชชู่ค่ะ 휴지가 없어요. 휴지가 없어요. 휴지가 없어요. เช็ดด้วยทิชชู่ค่ะ 휴지로 닦아요. 휴지로 닦아요. 휴지로 닦아요. เอาทิชชู่มาให้หน่อยค่ะ 휴지를 가져와요. 휴지를 가져와요. 휴지를 가져와요. มีทิชชู่อยู่ในกระเป๋าค่ะ 가방에 휴지 있어요. 가방에 휴지 있어요. 가방에 휴지 있어요. ทิชชู่อยู่ที่ไหนคะ 휴지 어디 있어요? 휴지 어디 있어요? 휴지 어디 있어요? มันเป็นทิชชู่อันใหม่ค่ะ 새 휴지예요. 새 휴지예요. 새 휴지예요. ฉันใช้ทิชชู่ค่ะ 휴지를 사용해요. 휴지를 사용해요. 휴지를 사용해요. ทิชชู่สะอาดค่ะ 휴지가 깨끗해요. 휴지가 깨끗해요. 휴지가 깨끗해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับชักโครก 변기, พยอนกี หมายถึงชักโครกในภาษาเกาหลีซึ่งหมายถึงสุขภัณฑ์ที่ใช้ในการกำจัดของเสีย โดยปกติจะพบในห้องน้ำหรือห้องสุขา ชักโครกสะอาด 변기가 깨끗해요. 변기가 깨끗해요. 변기가 깨끗해요. ชักโครกสกปรก 변기가 더러워요. 변기가 더러워요. 변기가 더러워요. ชักโครกเสีย 변기가 고장났어요. 변기가 고장났어요. 변기가 고장났어요. ฉันเช็ดชักโครก 변기를 닦아요. 변기를 닦아요. 변기를 닦아요. ปิดฝาชักโครก 변기 뚜껑을 닫아요. 변기 뚜껑을 닫아요.
변기 뚜껑을 닫아요. กดชักโครก 변기물을 내려요. 변기물을 내려요. 변기물을 내려요. ฉันนั่งบนชักโครก 변기에 앉아요. 변기에 앉아요. 변기에 앉아요. ชักโครกอยู่ในห้องน้ำ 변기가 화장실에 있어요. 변기가 화장실에 있어요. 변기가 화장실에 있어요. ฉันซื้อชักโครกใหม่ 새 변기를 사요. 새 변기를 사요. 새 변기를 사요. ฉันทำความสะอาดชักโครก 변기를 청소해요. 변기를 청소해요. 변기를 청소해요. ชักโครกอุดตัน 변기가 막혔어요. 변기가 막혔어요. 변기가 막혔어요. ฉันมองที่ชักโครก 변기를 봐요. 변기를 봐요. 변기를 봐요. มันคือชักโครกสีขาว 하얀 변기예요. 하얀 변기예요. 하얀 변기예요. มันคือชักโครกขนาดใหญ่ 큰 변기예요. 큰 변기예요. 큰 변기예요. ชักโครกเตี้ยมาก 변기가 아주 낮아요. 변기가 아주 낮아요. 변기가 아주 낮아요. กระดาษชำระอยู่ข้างๆชักโครก 변기 옆에 휴지예요. 변기 옆에 휴지예요. 변기 옆에 휴지예요. ฉันซ่อมชักโครก 변기를 수리해요. 변기를 수리해요. 변기를 수리해요. มันคือชักโครกขนาดเล็ก 작은 변기예요. 작은 변기예요. 작은 변기예요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับอ่างอาบน้ำกันค่ะ 욕조 หมายถึงอ่างอาบน้ำในภาษาเกาหลีซึ่งหมายถึงภาชนะขนาดใหญ่สำหรับใส่น้ำเพื่อให้คนลงไปอาบน้ำได้ โดยปกติจะพบได้ในห้องน้ำค่ะ อ่างอาบน้ำมีขนาดใหญ่ 욕조가 커요. 욕조가 커요. 욕조가 커요. อ่างอาบน้ำสะอาด 욕조가 깨끗해요. 욕조가 깨끗해요. 욕조가 깨끗해요. ฉันกำลังเปิดน้ำใส่อ่างอาบน้ำ 욕조에 물을 받아요. 욕조에 물을 받아요. 욕조에 물을 받아요. ข้างในอ่างอาบน้ำอุ่น 욕조 안이 따뜻해요. 욕조 안이 따뜻해요. 욕조 안이 따뜻해요. อ่างอาบน้ำมีสีขาว 욕조가 하얀색이에요. 욕조가 하얀색이에요. 욕조가 하얀색이에요. ฉันเล่นในอ่างอาบน้ำ 욕조에서 놀아요. 욕조에서 놀아요. 욕조에서 놀아요.
ฉันเช็ดอ่างอาบน้ำ 욕조를 닦아요. 욕조를 닦아요. 욕조를 닦아요. มันคืออ่างอาบน้ำขนาดเล็ก 작은 욕조예요. 작은 욕조예요. 작은 욕조예요. อ่างอาบน้ำลึก 욕조가 깊어요. 욕조가 깊어요. 욕조가 깊어요. มีอ่างอาบน้ำที่สวยงาม 예쁜 욕조가 있어요. 예쁜 욕조가 있어요. 예쁜 욕조가 있어요. ฉันลงไปในอ่างอาบน้ำ 욕조에 들어가요. 욕조에 들어가요. 욕조에 들어가요. ฉันออกจากอ่างอาบน้ำ 욕조에서 나와요. 욕조에서 나와요. 욕조에서 나와요. อ่างอาบน้ำว่างเปล่า 욕조가 비었어요. 욕조가 비었어요. 욕조가 비었어요. มันคืออ่างอาบน้ำไม้ 나무 욕조예요. 나무 욕조예요. 나무 욕조예요. อ่างอาบน้ำกว้างขวาง 욕조가 넓어요. 욕조가 넓어요. 욕조가 넓어요. มันคืออ่างอาบน้ำใหม่ 새로운 욕조예요. 새로운 욕조예요. 새로운 욕조예요. ฉันพักผ่อนในอ่างอาบน้ำ 욕조에서 쉬어요. 욕조에서 쉬어요. 욕조에서 쉬어요. อ่างอาบน้ำมีน้ำหนักมาก 욕조가 무거워요. 욕조가 무거워요. 욕조가 무거워요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับก๊อกน้ำกันค่ะ 수도꼭지, หมายถึงก๊อกน้ำในภาษาเกาหลีค่ะ ซึ่งหมายถึงวาล์วหรืออุปกรณ์ที่ควบคุมการไหลของน้ำจากท่อ มักพบได้ทั่วไปในอ่างล้างจาน อ่างอาบน้ำและก๊อกน้ำในสวนค่ะ มีก๊อกน้ำอยู่ค่ะ 수도꼭지가 있어요. 수도꼭지가 있어요. 수도꼭지가 있어요. เปิดก๊อกน้ำค่ะ 수도꼭지를 틀어요. 수도꼭지를 틀어요. 수도꼭지를 틀어요. ปิดก๊อกน้ำค่ะ 수도꼭지를 잠가요. 수도꼭지를 잠가요. 수도꼭지를 잠가요. ก๊อกน้ำเสียค่ะ 수도꼭지가 고장났어요. 수도꼭지가 고장났어요. 수도꼭지가 고장났어요. ซื้อก๊อกน้ำใหม่ค่ะ 새 수도꼭지를 사요. 새 수도꼭지를 사요. 새 수도꼭지를 사요. น้ำไหลออกมาจากก๊อกน้ำค่ะ 수도꼭지에서 물이 나와요. 수도꼭지에서 물이 나와요. 수도꼭지에서 물이 나와요. ก๊อกน้ำเป็นประกายแวววาวค่ะ 수도꼭지가 반짝거려요. 수도꼭지가 반짝거려요.
수도꼭지가 반짝거려요. มันเป็นก๊อกน้ำที่สวยค่ะ 예쁜 수도꼭지예요. 예쁜 수도꼭지예요. 예쁜 수도꼭지예요. มันคือก๊อกน้ำในครัวค่ะ 부엌 수도꼭지예요. 부엌 수도꼭지예요. 부엌 수도꼭지예요. ซ่อมก๊อกน้ำค่ะ 수도꼭지를 고쳐요. 수도꼭지를 고쳐요. 수도꼭지를 고쳐요. เช็ดก๊อกน้ำค่ะ 수도꼭지를 닦아요. 수도꼭지를 닦아요. 수도꼭지를 닦아요. มันคือก๊อกน้ำสีเงินค่ะ 은색 수도꼭지예요. 은색 수도꼭지예요. 은색 수도꼭지예요. ดูที่ก๊อกน้ำในห้องน้ำสิคะ 욕실 수도꼭지를 봐요. 욕실 수도꼭지를 봐요. 욕실 수도꼭지를 봐요. มันคือก๊อกน้ำในสวนค่ะ 마당 수도꼭지예요. 마당 수도꼭지예요. 마당 수도꼭지예요. ก๊อกน้ำเย็นมากค่ะ 수도꼭지가 차가워요. 수도꼭지가 차가워요. 수도꼭지가 차가워요. ลองมองหาก๊อกน้ำดูนะคะ 수도꼭지를 찾아보세요. 수도꼭지를 찾아보세요. 수도꼭지를 찾아보세요. มีก๊อกน้ำ3 อันค่ะ 수도꼭지가 3개예요. 수도꼭지가 3개예요. 수도꼭지가 3개예요. กรุณาปิดก๊อกน้ำด้วยค่ะ 수도꼭지를 잠그세요. 수도꼭지를 잠그세요. 수도꼭지를 잠그세요. สิ่งที่ใช้คู่กับครีมนวดผมคืออะไร คำตอบคือ 샴푸. 샴푸. อุปกรณ์ที่ใช้จัดแต่งผมคืออะไร คำตอบคือ 빗. 빗. ชื่อเรียกของกระดาษชำระหรือทิชชู่คือ คำตอบคือ 휴지. 휴지. อุปกรณ์ในห้องน้ำสำหรับขับถ่ายคืออะไร คำตอบคือ 변기. 변기. อ่างขนาดใหญ่สำหรับแช่ตัวอาบน้ำ คำตอบคือ 욕조. 욕조. อุปกรณ์สำหรับเปิดหรือปิดน้ำคืออะไร คำตอบคือ 수도꼭지. 수도꼭지.